తైవాన్ను భారీ భూకంపం వణికించింది. భూకంప తీవ్రత 7.0గా నమోదైంది. ఇరాన్ నగరానికి 32 కిలోమీటర్ల దూరంలో భూకంపం కేంద్రీకృతమైంది. భూకంపం ధాటికి రాజధాని తైపీలో పలు భవనాలు కుప్పకూలాయి. బుధవారం 6.0 తీవ్రతతో సంభవించిన భూకంపం తర్వాత ఈ వారంలో ఆ ద్వీపాన్ని తాకిన రెండవ అతిపెద్ద భూకంపం ఇది. తైవాన్ 2 టెక్టోనిక్ ప్లేట్ల జంక్షన్ దగ్గర ఉంది. దీంతో భూకంపాలకు గురయ్యే అవకాశం ఉంది. భూకంపం తర్వాత సునామీ హెచ్చరిక జారీ చేయలేదని తైవాన్ అగ్నిమాపక శాఖ తెలిపింది. భవనాలు కంపిస్తుండగా ప్రజలు భయాందోళనకు గురవుతున్న వీడియోలు సోషల్ మీడియాలో వైరల్ అవుతున్నాయి. తైవాన్ను భారీ భూకంపం వణికించింది. భూకంప తీవ్రత 7.0గా నమోదైంది. ఇరాన్ నగరానికి 32 కిలోమీటర్ల దూరంలో భూకంపం కేంద్రీకృతమైంది. భూకంపం ధాటికి రాజధాని తైపీలో పలు భవనాలు కుప్పకూలాయి. బుధవారం 6.0 తీవ్రతతో సంభవించిన భూకంపం తర్వాత ఈ వారంలో ఆ ద్వీపాన్ని తాకిన రెండవ అతిపెద్ద భూకంపం ఇది. తైవాన్ 2 టెక్టోనిక్ ప్లేట్ల జంక్షన్ దగ్గర ఉంది. దీంతో భూకంపాలకు గురయ్యే అవకాశం ఎక్కువ. భూకంపం తర్వాత సునామీ హెచ్చరిక జారీ చేయలేదని తైవాన్ అగ్నిమాపక శాఖ తెలిపింది. భవనాలు కంపిస్తుండగా ప్రజలు భయాందోళనకు గురవుతున్న వీడియోలు సోషల్ మీడియాలో వైరల్ అవుతున్నాయి.